జయ శ్రీమన్నారాయణ. నేను లంకా నగరాన్ని తగులుబెట్టాను. అన్నీ బాగానే ఉన్నాయి, కానీ కోపం కలిగిన వాడు అన్నీ మర్చిపోతాడు అనటానికి ఇదే నిదర్శనం. సీతమ్మ కూడా ఉంది కదా. ఇంత లంకా నగరాన్ని దహింపచేశానే, ఆ సీతమ్మ పోతుంది అని బాధపడి మళ్ళా అనుకుంటాడు ఆయన. చారణుల మాటలు విన్న తరువాత, నా వెర్రి కానీ సీతమ్మని ఈ అగ్ని ఏమైనా చేయగలదా? సీతమ్మ కటాక్షం వల్లనే ఈ అగ్ని నన్నేం చేయలేదు కదా, అయినా ఒకసారి చూసి వెళ్తాను అని మళ్ళా సీతమ్మ వద్దకు వచ్చాడు. చూచాడు. అలా చూచిన తరువాత బయటకు వచ్చాడు. తిరుగు ప్రయాణం సాగిస్తూ సింహనాదం చేశాడు. ఆంజనేయ స్వామి యొక్క ప్రాణాదాన్ని వానర వీరులందరూ విన్నారు, సంతసించారు. వానర వీరుల దగ్గర జరిగిన సంగతి అంతా చెప్పాడు ఆంజనేయ స్వామి. ఆ తర్వాత దారిలో మధువనం అని ఆ వనం వద్దకు వెళ్ళారు. ఆ వనాన్ని అందరూ భంజించారు.